수령이 나이가 조금 젊으신 거 저는 나하고 정말 차도 되는데 아들 그만 위해주니까 나이가 계시고 마음만 있을 뿐이다 이러더니 민키니하고 같이 아들 밥 주러 다니고 이러면 좋겠구만. 허리 다치고거든. 완전 형님은 완전 겁을 많이 찍거든. 허리 다치갖고 얼마 안 있다가 토토 오줌리로 간다고 유모차 그 구르마까지 딱 또 넘어지거든. 그래 또 병원 또 가고. 그래갖고 아들 다치고 막 구부리고 이런 게 힘들어가지고. 흥돌아 깨돌아. 아이고 깨돌이 수정이 활기차네. 깨돌이 수정이 활기차. 블루야. 이쪽으로 있으니까 주스 드릴까? 야채 주스. 안 맞습니다. 생각을. 소리 컨디션 괜찮아. 과일 안 잡수는데 이거 드셔야 된다. 소리. 황성주 거라서 괜찮다. 동생이 시켰어. 소리야. 소라. 근데 누나하고 하나도 안 보이고. 숨었어 지금. 자다가 오면은 다 나오는데 숨었다 지금. 저 달림이도 안 보이고. 달님이도 저 KT를 잘 타요. 근데 놓치고 있어. 지금 내 가게 마도 물어. 그 위에는 올라가면 안 된다. 수정이 와장창 한다. 이거 저기 힘이 없다. 선반 저기 야무지고 저기. 그 올라가면 안 돼요. 이건 너 걸어가 안 주셔도 되겠다. 안 주러 다녀도 되겠다. 이것도 써야지. 한번 꺼내 보이소. 울산에도 좀 들고 가려고 그러거든. 아, 그래 좀 주시죠. 울산에 이번에 울산에 저 대왕암. 한줄 아, 그게. 예. 요거 한 대왕암은 함 주고 그냥 올 거기라면 회수해 올 거야 아니거든. 근데 한번 꺼내 보이소. 대왕암에 몇 개 가져갖고 몇 개를 가져. 요거 다 들고 가면 되지. 요 한 봉다리. 에이 그렇게나 많이는 안. 그래? 어미감이 아들 크더라 그러기. 차에 실리지가 않기 때문에 한번 봅시다. 예, 크기가 어느 정도인가. 이거는 크기는 뭐 충분하다만. 크기는 되게 크네. 그러니까네. 크기는 산 위에 정산 위에도 그룹 날라가면 요 두 개 포개갖고 열어 주는 거라. 두 개 말라 포개려고. 날라갈까 싶어갖고. 에이, 아까 본 걸 말로 두 개씩이나 포개요. 그리고 하나 바람 안 불 때는 하나 빼고 들어보면 요 바꾸고 이러면 되지. 그래도 되고. 하기야 뭐 그런 식으로 해도 되긴 되겠다. 세 개 좀. 그래. 그러면 안 날라가거든 이러면. 그래 하나씩 빼갖고 쓰면 되지 밑에 거. 안 날라가. 크잖아. 동산로 위에 그도 이 정도면 양이 안 되겠나. 지금 있는 흰 그릇이나 이거나 그래 차이 안 나거든 부보면. 이거는 차이 안 네모고. 나는가? 이거는 네모고 그건 동그라스 그렇지. 차이 안 나는가? 응, 많이 안 나지. 막상 꺼내놓고 보니까 안에 여기 좀 매끈했으면 참 좋을 건데 울퉁불퉁한 게 이게 살은 괜찮아. 매끈했으면 참 좋은데. 그러면 앞뒤도 못 치고. 요거 한 21개 주이소. 응. 울산에 들고 가. 이건 아들 많이 안 먹겠네. 이거를 갖고 가면 되겠다. 한 20개 정도. 응, 여기 20개 될 거야. 포개지 쓰겠지. 가만 있어봐. 그거 하고. 어딨어? 보따리. 신기배. 분명히 신기배 꺼주세요. 난리 난다. 아들 못 먹는다. 우리 산고양이 우리 동네만 해도 깨미가 천진데 밥이 있어 안에 들어가도 안 먹거든.
안 그러면 아들 구경만 하고 그게 얼마나 애가 타노. 배는 고프고 밥은 먹어야 되겠고 깨미들 있고 막 그러면 못 먹는 그 힘든. 개미들이 들어간 자리에 있는 사료를 안 먹는 이유를 내가 곰곰이 생각해 보면은 개미가 산을 갖다가 배출하거든요. 그래 적어도 이유가 있어요. 네. 아니 몸에 그게 개미에서 먹으면 안 된다는 걸 알기 때문에 안 먹는 거야. 개미한테서 분비되는 산 때문에 아마 안 먹는 것 같아. 그러니까 저거 몸에 그거 알기 때문에. 아직은 이게 신기비 10월 중순까지는 써야 되거든. 날씨 추워도 있어. 오늘 또 돌아다니고 개미가 기다리고 햇빛 낮에는 특히 밤. 열어갖고 손에 묻으면 열에 뜯어갖고 열에 쑥 빼갖고 길이갖고 열에 주머니 열에 이작물로 털릴라. 이 비싸. 이게 한 개 5,000원이야. 이게 한 개 5,000원. 그래 한 통 10,000원치. 아니다 이거 안 돼. 원래 하면 신기표 쓰면 안 되는 건데 안 쓸 수가 없어. 우리 동네도 지금 어디고 마찬가지라 지금. 나쁘다 해도 나 이거 그릇 닦고 나서 신기표 그리고 나서 또 다른 행주가 또 닦았거든. 닦거든. 가루 떨어지는 탈탈 털어보고 닦아. 그래가지고 이제 안 그러면 아들이 밥을 안 먹는데 못 먹는데. 이놈들아 거기서 많은 거고 누가 어? 이 아들은 이 박스를 나눈 게 저거 무슨 노래던 줄 아나? 그만 올라가가지고 그래 너 어? 이놈 놈들이 공단이 한 거지. 말 올라간대. 아이고 손이 화장실 볼일구나. 소리 응가해. 소라 그 응가 못하는데 네 기저귀 끼고 기저귀 차고 있어가 기저귀로 응가를 하는데 그거다. 지 앉아 똥누는 폼. 예, 아이고 소라 안타깝다. 그래 저거 보면 마음이 아프거든. 예, 안타까워. 정작 화장실에는 볼일을 못 보는데 소리 지금 분명히 뭔가 쌌어요 지금. 응가하는 것 같다. 예, 응가했었지. 소라 참 미신새도 참 저량하다. 아야, 방금 터널 안에 누가 들어갔지? 세나가 들어갔네. 응? 이 낚싯대는 어디서 온 거야? 이게 왜 빠져 있노? 이거 이래가 있나? 아유 무서워. 아유 무서워. 가스렌지. 아유 무서워. 아유 무서워. 안 돼요. 아유 무서워. 아유 무서워. 안 내려. 아이고. 저거 하고. 깨돌이 콩돌이 휠체어 한번 타볼래? 휠캣 캣휠 캣휠 타봐라. 자 타봐라. 콩돌도 한번 타보고. 에이 반대로 있는데 돌려보면 되나? 이쪽으로 돌려야지. 자, 다. 아싸. 아이고 잘 타네. 둘이서 열을 타는데 어찌나 귀엽든지. 세나 니도 타봐라. 동생하고 해봐. 타봐. 세나 니도 타봐라. 콩돌이 어디 갔노? 콩돌이도 아유, 이쁘더라. 콩돌이 어디 갔노? 콩돌아 니도 한번 타봐라. 깨돌이 콩돌이 이어 타봐. 아이고 세나. 아이고 세나. 콩돌이 이제 타봐. 자. 겨울이야, 니는 어디 아프나? 왜 여기만 앉아있노? 응? 겨울이야. 어디 아파? 아픈 건 아니지? 가만히 있으면 겁난다, 겁나.
응? 가만히 있으면 겁나. 저 말썽꾸러기들 한번 볼까?